สบายดีพี่น้อง สบายดียามเช้า สบายดีเบิดสุผู้สุคนเนาะ ตะเว็นกำลังขึ้นพี่น้องเอ้ย อากาศเงียบสงัดเลย เงียบสงัด เงียบกริบ ล่าสุดไฮระบาดหนักพี่น้องเอ้ย กัดจนบ่ได้อยู่บ่ได้นอน ตื่นมาก็จูดกองเฟืองที่บ่องไก่พักนี่ กำลังจูดอยู่พี่น้องเอ้ยตอนนี้ อากาศกำลังดี ผมมาจูดกองเฟืองบาดนี่ นอนบ่ได้ คันจูดยาวนั่นน่ะ ลมมาพี่น้อง ลมมา มันจะหวู่ใส่อันอื่นนั่นติ โอ้ โพดโพว่าไฮ จนแก้เสื้อนอนอันนี้ มันกัดนะ ไปจับไก่นะ ล่าสุดไฮถล่มพี่น้องเอ้ย ไฮหลาย โพดโพไฮหน่อย กลางคืนมา โอ้ มันเห็ดสิเว้า กัดแต่บ่องซี้นอ่อนๆ เลยอยู่บ่ได้แล้วตอนนี้ จูดอย่างเดียว จูดอย่างเดียว ต้องทำลาย ต้องทำลาย ไก่มาฟักอยู่หั่น ไก่ฟักอยู่กอหน่อไม้นั่นก็เต็มอยู่กอหน่อไม้ เบิ่งขึ้นหน่อไม้วานนี่ ปาดโธ่ มันเต็มเลยพี่น้อง จูดไปเรื่อยๆ ให้มันเบิด เสียงแตกปอกแปกปอกแปกนะ มีแต่ไฮแหละแตกนะ มีอันอื่นดอก ให้พ่อใหญ่อ้อยมาสีดโม่ให้วานนี่พี่น้อง สีดให้ กำลังงามแล้ว นี่กินปุ๋ยมันก็งามไว ควายเขาก็นี่ตื่นมา มันมากินเฟือง ทำจนออกควันเนาะ จะทำได้แล้ว น้ำจนออกควัน ความเย็น ปล่อยงัวอะไรพี่น้องเอ้ย ปล่อยงัว ปล่อยงัว ล้างแผงใหม่โซลาร์เซลล์วานนี่พี่น้อง แฮงกว่าเก่าอยู่ดอกเบิ่ง เบิ่งน้ำออกลงแฮงเท่าใดพี่น้อง สังเกตเอาโลด โอ้ เปียกเบิดนะ มันลงแฮงนะ มันยังนอนน่ะ ควันก็ขึ้นเหนือบัดนี้ หมอกควันก็ขึ้นเหนือเนาะบัดนี้ บุญมณวงศ์ก็จ่อจั่นเข้ามาแล้วพี่น้องเอ้ย มื้อนี้เตรียมแล้ว มื้ออื่นแม่นมื้อบุญ มื้ออื่นแม่นเลยมื้อบุญ เสียงยาคูสวดมนต์ล่ะ สงสัยจะฉันจังหัน หมากงิ้วกำลัง ป๊อ ปีนี้คือสิดก กำลังสิเป็นหมากแค่นี้ ตำหมากงิ้วกินกับผักขะแยงแห้ง โอ้ย คือสิคัก มักกินปานนั้นหั้นนะ ดอกงิ้ว เพิ่นเอาไปซุบก็ได้วะนะ อันนี้นะ เอาไปซุบก็ได้วะนะ ก็บ่เคยกินจักเทื่อดอก ซุบดอกงิ้วเนาะ บ่เคยกินจักเทื่อ หรือว่าไปลวกจิ้มแจ่วเนาะ บ่เคยกินเลยนะไอ้นี่ โอ้ เลาะสวนหมากโมคือเก่าพี่น้องเอ้ย โอ้ ตัดยอดแล้วกำลังแตกเครือใหม่ คันมันบ่ล้มมันก็บ่มีปัญหาหยังดอกพี่น้องเอ้ย เพราะว่าเราก็คุมมันเอา คุมมัน คุมเพี้ย คุมหยังเอา เพราะว่าคันล้มแล้วกูดโลด จะคุมหยังก็บ่อยู่ คุมหยังก็คุมโลดครับ เพิ่นล้มนะ ล้มระยะแล้ว ตอนลงมาตอนเบิด ตัวนี้บ่เป็นตาดอก หลกถิ่ม ตัวใดบ่เป็นตาหลกถิ่ม ข้าวโพดน้อยเฮาเป็นแนวใด หลิใบอันนั้นออกล่ะ ความหวังสุดท้ายก็ตัวนี้แหละพี่น้อง ปลูกสิห่างๆ นะแบบนี้ ที่อันเฮ็ดคักสุดนะ ตอนนี้นะ สิบ่ให้ขี้ร้ายแบบนั้นอีก แต่ละมันถี่กันแล้วมันเนาะ มันงามกัน รอบนี้ก็คือสิจัดแบบ ใส่ฝุ่นใส่ปุ๋ยงามๆ โลด ถือว่างามสมควรอยู่พี่น้องเอ้ย มันก็ได้ เด็ดยอดไปนำ มาเลาะก็ตัวใดบ่ทันเด็ดก็เด็ดไปนำ ตัวนี้เด็ดแล้วแหละ เด็ดปุ๊บแตกปับ ป๊าดโธ่ สามเลยน้องเห็นบ่ แตกสามเลย สามเครือเลยแบบ คักปานหยังแล้ว นี่ออกหนึ่ง นี่ออกสอง สาม ต้นละสามเครือนะ เด็ดยอดเลยออกต้นละสามเครือโลด มันบ่งามก็บ่งาม แตกเบิดแล้ว แตกเครือเบิดแล้ว ว่าระยะ 2 เดือนปลายแม่นบ่ แต่ว่าแล้วก็ปลูกได้เป็นเดือนแล้ว ยังบ่ทันอันนั้นอยู่ โอ้ ควันอุกควันเอาเลย นั่นนะ รอเบิ่งหมาก รอเบิ่งผลผลิตพี่น้องเอ้ย แต่ว่างัวมันต้องรักษาดีอีหลีเด้ ยานี่ต้องลง ต้องลงตลอด ปุ๋ยนี่ต้องใส่ตลอด เสริมตลอดหั้นนะ มันจั่งซี้นะ บ่เสริมบ่รอดเด้ บ่งาม จูดเฟืองตัวนี้ เฟืองมันบ่ผ่านแล้ว ไฮ่หลาย ไฮ่หลายเลยจูดซะ เฟืองก็ได้บ่ให้เหลือ จูดให้เบิด ลูกควันเอาอยู่ ตื่นมาจูดแต่เช้าเลยพี่น้อง ป้า น้ำหมอกลง ก็น้ำหมอกลงแฮงจนเปียกหมดเลย จูดเป็นจูดพี่น้องเอ้ย ถือว่าเบิดตัวนี้ก็ไคแน่ดอก คอนใหม่ก็สิเอาออกแล้วล่ะ แต่ก่อนว่าสิถมที่ใหม่ จะถมให้มันเพียงกันแล้ว แต่ว่ายังบ่ทันมีงบก็เลยหยุดซะก่อนว่ะ ไปเคลียร์คอนใหม่ตัวนี้ คันว่านะก็จังปีหน้าจังว่ากัน คันมีเงิน เบิดบ่หลายดอกพี่น้อง ประมาณหมื่น ถมให้มันเพียง นั่นแหละ สิเคลียร์ใหม่ เคลียร์หยังออกก่อน สิเอาออกเบิดแล้วแหละ แถวนี้ ให้มันนั่นตายเบิดก่อน พ้อกันใหม่เด้อพี่น้อง ขอบคุณหลายที่มารับชมเนาะ